ఎమ్మెల్యే కోటంరెడ్డి శ్రీధర్ రెడ్డి సారథ్యంలో నెల్లూరులోని 26 డివిజన్లలో 27 కోట్లతో 240 అభివృద్ధి పనులకు శ్రీకారం చుట్టాం. 24వ తేదీన ఒకే రోజు ఏకకాలంలో అన్ని పనులకు శంకుస్థాపన చేస్తామని తెలియజేశారు. 60 రోజుల్లో అన్ని పనులు పూర్తి చేసి ప్రారంభోత్సవం చేస్తామని చెప్పారు. ఇప్పటికే 340 కోట్లతో రూరల్ నియోజకవర్గంలో వివిధ అభివృద్ధి పనులు జరిగాయని గుర్తు చేశారు. 339 పనులు గత ఏడాది మే నెలలో శంకుస్థాపన చేసి 60 రోజుల్లో పూర్తి చేస్తామన్నారు. రూరల్ నియోజకవర్గ అభివృద్ధికి శక్తి వంచన లేకుండా కృషి చేస్తామన్నారు. ప్రజా దర్బార్లో వచ్చిన వినతులు, మేము పరిశీలించిన సమస్యలు అన్నింటినీ గుర్తించి అభివృద్ధి పనులు చేస్తున్నామన్నారు. రూరల్ ప్రజల పక్షాన రాష్ట్ర ముఖ్యమంత్రి చంద్రబాబు నాయుడుతో పాటు డిప్యూటీ సీఎం పవన్ కళ్యాణ్, మంత్రి నారా లోకేష్ జిల్లా నేతలకు ధన్యవాదాలు తెలియజేశారు. గౌరవ ముఖ్యమంత్రి శ్రీ నారా చంద్రబాబు నాయుడు గారి ఆశీస్సులతో నెల్లూరు రూరల్ నియోజకవర్గంలో మూడోసారి శాసనసభ్యులుగా శ్రీధర్ గారిని నెల్లూరు రూరల్ నియోజకవర్గం ప్రజలు ఒక నమ్మకంతో, ఒక భరోసాతో అత్యంత భారీ మెజార్టీ ఇచ్చి గెలిపించిన నేపథ్యంలో నెల్లూరు రూరల్ నియోజకవర్గ ప్రజల అభివృద్ధి లక్ష్యంగా నిరంతరం కూడా పనిచేస్తున్నాం. ఈ 19 నెలల కాలంలో నెల్లూరు రూరల్ నియోజకవర్గంలో గౌరవ ముఖ్యమంత్రి నారా చంద్రబాబు నాయుడు గారు కానీ, డిప్యూటీ సీఎం పవన్ కళ్యాణ్ గారు, యువనేత గౌరవ మంత్రివర్యులు శ్రీ నారా లోకేష్ గారి ఆశీస్సులతో దాదాపు 340 కోట్ల రూపాయలతో వివిధ అభివృద్ధి పనులు జరిగినాయి, ఇంకా కూడా కొన్ని జరుగుతున్నాయి. ఏదైతే గత మే నెలలో 42 కోట్ల రూపాయలతో 339 పనులని, గత మే నెలలో 42 కోట్ల రూపాయలతో 339 పనుల్ని శంకుస్థాపన చేయించి 60 రోజుల్లో పూర్తి చేసి ప్రజలకు అంకితం చేస్తామని మాట ఇచ్చినాము. ఆ మాట ప్రకారం శాసనసభ్యులు కోటంరెడ్డి శ్రీధర్ రెడ్డి గారి సారథ్యంలో నెల్లూరు రూరల్ నియోజకవర్గంలో గత మే నెలలో ఒకే రోజు కూడా ఆ 42 కోట్లు 339 పనులు ప్రజల చేత, అదేవిధంగా కూటమి నాయకులు, తెలుగుదేశం, జనసేన, బీజేపీ నాయకుల చేత ప్రారంభోత్సవ కార్యక్రమం కూడా ఒక చారిత్రాత్మక ఘట్టం నెల్లూరు రూరల్ నియోజకవర్గంలో గత మే నెలలో జరిగింది. అదే స్ఫూర్తితో ఈరోజు నెల్లూరు రూరల్ నియోజకవర్గంలో మరొక అభివృద్ధి జాతరకు శ్రీకారం చుట్టబోతున్నాం. 24వ తేదీ రేపు శనివారం 24వ తారీఖు ఉదయం 8:34 24వ తారీఖు వచ్చే శనివారం ఉదయం 8:34 ప్రజల చేత 27 కోట్ల రూపాయలతో